ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชน คนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ เวลานี้ วันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ และสิ่งศักดิ์สิทธิ์ตังหลายอันรักษาบริเวณขงเขตล้านนาไทย อันมีพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระเจ้าต๋นหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย ซึ่งเป๋นนักบุญแห่งล้านนาไทย เป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฟังตังหลาย ทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ หิมาก้าคืน มีโจคมีลาภตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายการต่อไปนี้ ขออาราธนาและเจิญจวนท่านผู้ฟังตังหลาย ได้ปากั๋นไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับบ้านกับจอง กับหอกับเฮือน ก๋านก๊าก๋านขาย ก๋านเดินต้าเดินตาง ขับรถขับลาต่อไป ประนมมือเน่อ ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ ต้านผู้ฟังทุกท่าน มาแล้ว อะไรมา เสียงก๊อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในวัด มาเถิงในห้องนอน มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงหม้อข้าวเตาไฟ เฮือนเตาไฟ มาเถิงในห้องน้ำ มาเถิงในไฮ่ในสวน มาเถิงในรถ ตี้ก่ำลังเปิดวิทยุฟังอยู่เวลานี้ มาเถิงกู้ตี้กู้ตาง ฮอดกู้ตี้กู้ตาง กู้จ๊อกกู้แจ่ง ตี้ต้านผู้ฟังตังหลาย ก่ำลังเปิดวิทยุฟังรายก๋านนี้ ธรรมะมาเถิงบ้านเถิงจองแล้ว จะนั่งฟังก็ได้ นอนฟังก็ได้ แต่จะไปงีบหลับ ยืนฟังก็ได้ ขับรถอยู่ก็ได้ อยู่ในไฮ่ในสวนฟังก็ได้ เปื้อเอาสิ่งตี้เป๋นสิริมงคลมาอยู่กับหอกับเฮือนกับบ้านกับจองกับตี้กับตาง ประกาศธรรมะกำสั่งสอนในตางพระพุทธศาสนา เปื้อจะได้เตือนสติกั๋น บ่หื้อเผลอเลอไปทำความบ่ดีบ่ดัก โบราณเปิ้นว่า ปี้ฮ้อง ปี้ฮู้ ปี้ป๋อง น้องฮู้ น้องกล่าว จ้วยกั๋นตักกั๋นเตือนกั๋นไปเตื้อน้อยเตื้อน้อย นานไปนานไป เมินไปเมินไป มันก็จะเกยไปชินไป อย่างตี้บางคนเกยชิน เกยฟัง วันใดถ้าบ่ฟังแล้ว ฮู้สึกว่าจะหงุดหงิด ฮู้สึกว่าจะบ่ม่วนใจ๋ ชีวิตวันนี้ขาดไปอย่างใดอย่างนึ่ง เหมือนเจื้ออั้น วันนี้ต้านตังหลายได้ฟังเน่อ ฟังตึงวันตึงวัน บ่มีวันเสาร์ บ่มีวันติ๊ด บ่มีวันโกน บ่มีวันพระ ออกอากาศตึงวัน เพราะเวลานี้เป๋นเวลาตี้ว่างอยู่ ตื่นขึ้นมาแล้วบ่ฮู้จะเยียะจาใด บ้านไก๋ๆ ก็ปากั๋นดังไฟหิงกั๋น ธรรมะก็ไปเถิงตี้เปิ้นหิงไฟ อยู่ในไฮ่ในสวนก็ไปเถิงกู้ตี้กู้ตาง ก๋านเตสน์ธรรมหื้อคนฟังนี้ เป๋นก๋านหื้อตานอย่างนึ่ง เรียกว่าธรรมตาน ก๋านหื้อธรรมเป๋นตาน บ่ต้องไปกึ๊ดเอาอะหยังกับคนฟัง ขอหื้อคนฟังตั้งใจ๋ฟัง แล้วจดจ๋ำไว้ นำไปพินิจพิจารณา สอนหื้อต้านตังหลายฮู้ว่าอันนี้ดีเน่อ อันนี้บ่ดีเน่อ อันใดดีควรกระทำสืบสานหื้อมันดียิ่งๆ ขึ้นไป หื้อเจริญรุ่งเรืองขึ้นไปนานแสนนาน อันใดบ่ดีเฮาควรตัด ควรบัน ควรเอามันทิ้งมันขว้าง อย่าไปเสียดายต๋ายอยากกับมัน ยิ่งอยู่ต่อไปก็ยิ่งสร้างความเดือดร้อนหื้อตั๋วเฮา และครอบครัวของเฮาต่อไป ก๋านฟังธรรมนี้เป๋นก๋านฝึกจิตฝึกใจ๋ฝึกนิสัยแถมอย่างนึ่ง อย่าไปฟังหื้อมันม่วนอย่างเดียว อย่างตี้เปิ้นว่า โอ้ ก๋านฟังนี่มีหลายอย่างเน่อ นึ่ง ฟังกลบ สอง ฟังกลับ สาม ฟังเกร็บ ฟังกลบนี่คืออย่างใด อันนี้เป๋นภาษาไทยกลาง กำว่ากลบนี่แป๋ว่าถม เอากลบไว้ เอาถมไว้ เอาขี้แกบเข้ากลบ เอาขี้แกบเข้าถม หมายความว่าฟังหื้อมันม่วนใจ๋เหีย หื้อถูกใจ๋เหียก็เอาละ มันจะดีจะฮ้ายจะถูกบ่ถูกนั้นบ่ได้เข้าใจ๋ ตี้บางคนบอกว่า โอ้ แม่ฟังตุ๊ลุงตึงวันตึงวันเน่อ ผมฟังตุ๊ลุงตึงวันตึงวันเน่อ ลุกมาก็ไหว้พระตวยตุ๊ลุง ก่อนตุ๊ลุงจะจบก็ปั๋นปอนก็ยกมือไหว้ แล้วต้านจะได้นำไปใจ๊หรือไม่ นั้นมีปัญหาเป๋นเรื่องของต้านตังหลาย ถ้าหากว่าฟังแล้วกลบไว้ถมไว้ นักแก่พ่องเน่อ ฟังแล้วบ่ได้นำมาใจ๊พินิจพิจารณา นี่มีหลายต่อหลายคน ตั้งแต่ 10 กว่าคนขึ้นไป บอกว่าเวลานี้ครอบครัวของผมมีความสุขมาก เพราะว่าได้ฟังธรรมะในพระพุทธศาสนาจากตุ๊ลุง ฮู้ใจ๋กั๋นระหว่างครอบครัว อันนี้ก็ดี บ่ใจ้ฟังกลบ บ่ใจ้ฟังถม ฟังแล้วเก็บไปพินิจพิจารณา และระหว่างครอบครัวก็มีถูกลงกั๋น บางครอบครัวก็ว่า สามีเกยกิ๋นเหล้ากิ๋นยามาเซาะหาเรื่องกับบ้านกับจอง แล้วเป๋นเอ็กเป๋นแพใส่กั๋น บ่าเดี่ยวนี้ดีละ คุณผู้ชายนี่ฮู้ต๋ำแหน่งฮู้หน้าตี้ของตนเอง บ่ใจ้จะไปข่มขู่เมียหื้ออยู่ในอำนาจของตั๋วเอง เพราะว่าอำนาจหรือสิทธิ์ขาดนั้นเปิ้นรื้อไปแล้ว เมื่อ 2475 แล้ว เปิ้นรื้อไปแล้ว อำนาจสิทธิ์ขาด อาญาสิทธิ์ คนเฮาเป๋นประชาธิปไตยเต้าเดียวกั๋น บางครอบครัวก็มาบอกว่าจาอี้ กิ๋นเหล้ากิ๋น แต่ว่าบ่เมาทะละทลายเหมือนแต่ก่อน ตั้งแต่ได้ข้อมูลตี้ถูกต้องจากพระสงฆ์พระเจ้าต่างๆ ในสถานีวิทยุตังหลาย อันนี้ตุ๊ลุงก็ปอใจ๋ ฟังแล้วบ่กลบไว้ บ่ถมไว้ ฟังแล้วนำไปพินิจพิจารณา บางคนก็มาสารภาพว่าเมียดีขึ้นมาแล้ว บ่จ่มบ่ซ้ำ บ่เดือดบ่ดัง บ่กิ๋นเหล้า บ่เล่นไพ่หยังแล้ว โอ้ อันนี้ตุ๊ลุงก็ภาคภูมิใจ๋ อย่าไปฟังอย่างเดียวตี้ว่าฟังกลบ แถมอย่างนึ่งฟังอย่างกบ คืออวบอบปบปู้น บ่ใค่ฮู้เรื่องหยังสักอย่าง ฟังไปอวบไปหลับไป หื้อมันผ่านหูไปเหีย บ่ได้เอาเข้าเถิงจิตเถิงใจ๋ อันนี้ก็หาสาระ หาประโยชน์บ่ได้ในก๋านฟังเน่อ หื้อจ๋ำไว้ อย่าไปฟังอย่างกบ กบตี้มันฮ้องเอ็บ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 เนี่ย ฟังบ่ฮู้เรื่อง ต๋าใสมับมามาบ ใจ๋นี่บ่อยู่กับเนื้อกับตั๋ว ใจ๋กึ๊ดไปเลย หรือแถมอย่างนึ่งตี้ฮ้องกั๋นว่า กบเฒ่าเฝ้าเก๊าดอกบัว กบเฒ่าเฝ้าเก๊าดอกบัว เฝ้าอยู่หั้นชั่วนาตาปี แต่แมลงเผิ้งแมลงปู้ เอาเกสรดอกบัวไปกิ๋นหื้อหมด ไปใจ๊หื้อหมด กบเฒ่าบ่ได้หยังสักอย่าง เฝ้าอยู่หั้นอบปบบ่ดาย ก๋านฟังธรรมมันมีหลายอย่างจาเอี้ย ขอเมตต๋าเจ้าปี้นายน้อง เปื้อนพ้องวงศาคณาญาติ ไหนๆ ก็ได้ยินแล้ว ไหนๆ ก็ได้ฟังแล้ว อย่าไปฟังอย่างกบ อวบอาปาบบ่ดาย นอนหลับตวยแถมตากหาก หมู่นี้เป๋นต้น ก็บ่ได้สาระ บ่ได้ประโยชน์หยัง บางคนเปิ้นก็ดีเน่อ กองได้ยินตุ๊ลุงประกาศว่า ขวายแล้วเน่อ ปี้น้องตังหลายลุกเน่อ นกหนูปูป๋าเปิ้นล่าหากิ๋นไปแล้ว เฮายังอยู่ตี้นอนอยู่ มีความละอาแก่ใจ๋ตั๋วเอง มีความกั๋วตั๋วใจ๋ตั๋วเอง ก็เลยลุกหัวไปน่ะ ลุกส่วยหน้าสีต๋าเหีย อย่างอี้ก็มีเน่อ อายหื้อตุ๊เจ้า ตุ๊เจ้าเปิ้นบ่มีครอบบ่มีครัวหยัง เปิ้นยังลุกเจ๊า ตี๋ 4 ตี๋ 5 เจริญพระพุทธมนต์กั๋นแล้ว ทำวัตรเจ๊ากั๋นแล้ว อย่างตี้วัดเจ็ดริน มีต้านอาจ๋ารย์มหาวิษณุ ปาตุ๊เจ้าปาพระเณรทำวัตรเจ๊า โอ้ เป๋นโจ้คของป้อออกแม่ออกในยุคนี้ ในสมัยนี้เน่อ บ่มีตี้ไหนแล้ว เมื่อเจ๊ามา 5 โมงเปิ้นก็ทำวัตรกั๋นละ ศรัทธาบางคนจะไปเยียะเวียกเยียะก๋าน ไปกาดไปลีก็ลุกตวยตุ๊เจ้าละ เปิ้นลุกทำวัตรกั๋นแล้ว บางคนก็มีจิตใจ๋ศรัทธาเลื่อมใสกว่านั้น เอาหนังสือมาผ่อตวย แล้วก็สูตรมนต์ตวยต้านอาจ๋ารย์มหาวิษณุ ได้กำสูตรกำโยไปในตั๋ว อันนี้ก็ดีไปอย่าง เปิ้นบอกว่าหน้านั้นเน่อ ตี้หั้นเน่อ ตานะปารามี ตานะอุปปารามี สัมปันโน อิติปิโส ภะคะวา ได้ตวยเปิ้นไป ตวงเอาเต๊อะ ตวงเอาเต๊อะ น้ำขึ้นหื้อรีบตักไวๆ เป๋นโจ้คของหมู่เฮาตี้หุมธรรมะธัมโมเน่อ สำหรับคนบ่หุมนะ เฮาบ่ว่ากั๋นละ คนละอย่าง เพราะเมื่อค่ำมาตางดอยสุเตพ ทำวัตรเย็นธรรมะ เฮาก็นั่งอยู่ในห้องพระเจ้า ทำวัตรเย็นตวยหลวงพ่อ ตวยเจ้าคุณ บนดอยสุเตพ ตกเดิ็กมาใก้จะนอนแถม 8-9 โมง เปิ้นสูตรกรรมฐาน นั่งสมาธิ เฮาก็ได้สูตรตวยเปิ้น นั่งสมาธิตวยเปิ้น เฮาในฐานะตี้เป๋นผู้ปกครองคนก็ดี เป๋นลูกน้องคนก็ดี จะต้องอาศัยสิ่งเหล่าเนี้ย เป๋นตี้อาศัยหื้อเฮาได้ 2,500 กว่าปี๋มาแล้ว เฮาปากั๋นอาศัยสิ่งเหล่านี้ต่อไป จะได้คุ้มครองปกปักฮักษา มีคนเล่าหื้อฟังว่า พระบาทสมเด็จพระเจ้าอยู่หัวของเฮานี่นะ ถ้าวันศีลแล้วเปิ้นบ่ไปไหนละ นุ่งขาวห่มขาว ทรงเครื่องขาว อยู่กับวัด อยู่กับหน้าโต๊ะพระเจ้า หน้าห้องพระของเปิ้น สวดมนต์ภาวนาอยู่อย่างอั้นนะ กึ๊ดก๋านบ้านก๋านเมืองตวยพ่อง อย่างอี้ตึงวันตึงวัน ถ้าเถิงวันศีลมา เอ เฮาใค่ฮู้ว่า ป้อออกแม่ออกบ้านเฮาเป๋นจาอี้กี่คนหา กันว่าเถิงวันศีลมาแล้วไปใส่บาตรญาติปกแล้วนุ่งขาวห่มขาว อยู่กับบ้านกับจองไปไหว้พระพ่อง จุดธูปจุดเตียนพ่อง ถือศีลกิ๋นเพล ใค่ฮู้ว่ามีสักกี่คน ทำแบบฉบับตี้เปิ้นว่าเปิ้นเล่ากั๋นมาอย่างในหลวง กันว่าเถิงวันศีลมาก็อยู่ในห้องพระ วันค่ำวันค่ำ กึ๊ดเกิ๋นเรื่องส่วนตั๋วพ่อง ก๋านบ้านก๋านเมืองพ่องต่างๆ เป๋นตี้อนุโมทนา หาอย่างตี้สุดตี้เสี้ยงบ่ได้ สะเมาะ พระบรมราชินีนาถหันน้ำท่วมบ้านท่วมเมือง เอาข้าวสารมอบหื้อแก่ผู้ตี้รับผิดชอบ เอาไปแจกจาวบ้าน ถ้าจ๋ำบ่ได้นี่ 4,000 ตัน 4,000 ตัน ตันนึ่งมันมีอยู่ 1,000 กิโล 4,000 กิโล จกเอาเข้าในเล้าเนาหล่องส่วนพระองค์ เอาไปสีแจกจาวบ้านจาวจอง ยุคนี้สมัยนี้หาบ่ได้แล้ว หมู่เฮาได้ปะได้ปบเจ้าฟ้าพระมหากษัตริย์ ผู้ตี้เจริญอยู่ในศีลเจริญอยู่ในธรรม หันพระสกนิกรของพระองค์ตกตุ๊กข์ได้ยาก บ่ละบ่ขว้าง พระสกนิกรเคียงบ่าเคียงไหล่ตลอดเวลา หมู่เฮาจาวบ้านจาวเมืองจึงใค่ขอยกมือ 10 นิ้ว อนุโมทนาสาธุก๋าน กับพระบรมราชินีนาถเป๋นอย่างมาก ข่าวมาบอกว่าอย่างอั้น ตันนึ่งมี 1,000 กิโล 4,000 กิโล มันได้เข้าไปเต้าใดแจกจาวบ้านจาวจอง ตะกี้เฮาอู้เรื่องว่าก๋านฟังนั้น อย่าไปฟังแบบกบเฝ้าเก๊าดอกบัว ฟังแล้วเอาไปจื้อไปจ๋ำ เอาไปปฏิบัติก่อย บ่ได้ว่าฟังตึงวันตึงวันเน่อ ตุ๊ลุงเน่อ อย่างเดียว หื้อนำไปพินิจพิจารณาแล้วปฏิบัติต๋าม ศาสนาของเฮานี้เป๋นศาสนาตี้สอนคนหื้อมีความสามัคคีพร้อมเพรียงเอียงหน้ากั๋น บ่ได้มีใจ๋อคติ เข้าศาสนานั้นเข้าศาสนานี้ แล้ววันดีคืนดีไปจวนต๋ามจาวบ้านจาวจองหื้อเข้าศาสนา มันบ่มีความจ๋ำเป๋นอันใดตี้จะไปแยกความกึ๊ดของคน ถ้าใผไปแต่งงานก็เอาเข้าอะ ป้อจายไปแต่งงานกับแม่ญิงก็เข้าศาสนา จวนกั๋นเข้าเป๋นลายเป๋นลาย หื้อจาวบ้านจาวจองแตกแยกกั๋น มีความกึ๊ดบ่ถูกบ่ต้องกั๋น ทั้งๆ ตี้ธรรมะก็สอนหื้อคนมีความสามัคคีกั๋น ทำอะหยังก็หื้อทำฮ่วมกั๋น ธรรมะในตางพุทธศาสนานี้บ่มีเจตนาอย่างนั้น บ่ได้เผยแผ่ บ่ได้เจิญจวนหื้อมาเข้าศาสนา บางทีก็เข้าบ่ได้ บ่ใจ้มีเรื่องมีราวหยัง เสียเวล่ำเวลาบ่ได้ สู้เฮาต่างคนต่างปฏิบัติธรรมของใผของมัน แล้วเฮาจะได้คนดีๆ เพราะว่าความดีนี้เป๋นสิ่งตี้คนเฮาต้องก๋าน ผัวก็ดี เมียก็ดี ลูกก็ดี ป้อแม่ก็ดี ดีตวยกั๋นปะตกปะเสี้ยง ถ้วยเฮาเอาใส่แก๋งก็ต้องก๋านถ้วยตี้ดีๆ จ๊อนตี้เฮาเอาตักแก๋งหีบใส่ปากก็ต้องก๋านจ๊อนตี้ดีๆ ข้าวตี้เฮากิ๋นก็ต้องก๋านข้าวตี้ดีๆ อันมันดำมันแดงเป๋นหัดเป๋นขี้ทรายเฮาก็บ่ใค่ได้ ในตางพุทธศาสนานี้ต้องก๋านได้คนดี เพราะฉะนั้นอันนี้ฮ้องว่าฟังกบ ฟังกบ ฟังอย่างตี้สองว่าฟังกลับ ตั๋วฟัง ห หูฟัง แต่บ่เอาเข้าไปเถิงใจ๋ มันกลับไปเหีย บ้านเฮาอะปิ๊กกลับนี่นะ กลับบ้านก็ปิ๊กบ้าน เมือบ้าน ฟังแล้วเมือหายแซบ บ่ได้เอามาฝุ่งอกฝุ่งใจ๋ อันนี้ก็หาสาระหาประโยชน์บ่ได้ บางทีก็ไปฟังตวยเปิ้น ไปกับเปิ้น แล้วบ่ฮู้เรื่อง บ่ฮู้ราวหยังสักอย่าง อันนี้ก็ฮ้องว่าฟังกลับ ไปกับเปิ้น แล้วก็ใจ๋กลับ ใจ๋บ่กึ๊ดหยัง นึกกึ๊ดเถิงบ้านเถิงจอง เถิงก๋านไฮ่ก๋านสวน ก๋านตังบ้านตังจอง ก๋างพรรษาตุ๊เจ้าเตศน์ธรรมเมินไปหน้อยก็บ่นละ ค่ำลงติ๊กๆ ตุ๊เจ้าก็ยังบ่ย้างเตื้อ ก๋านบ้านอันใดก็ดีเยียะดีทำ หมู่นี้เป๋นต้น จึงไร้ผล บ่มีผล บ่มีประโยชน์หยังสักอย่าง อันนี้ว่าใจ๋มันกลับ บางทีก็กลับบ่ดาย กอไม้หันกาดบอใบไม้ ไปกับเปิ้นแล้วบ่ฮู้เรื่อง บ่ฮู้ราวหยังสักอย่าง อย่างตี้เปิ้นเล่าหื้อฟัง วันนั้นเปิ้นตั้งธรรม มีจาวต่างประเทศคนนึ่งมาอยู่ในเมืองไทย เมียมันเข่ไปฟังธรรม ไปกับเปิ้นแล้วบ่ฮู้เรื่องอย่างอั้นน่ะ ตุ๊เจ้าเปิ้นเตศน์ธรรมกุมารบัล ธรรมกุมารบัลนี้ ต๋อนตี้พระเวสสันตระได้ตานเจ้าจารีน้องกัณหาหื้อแก่ปู่พราหมณ์เฒ่า ตุ๊เจ้าเปิ้นเตศน์ม่วน ฟังไปฟังไปโขดหื้อปู่พราหมณ์ เพราะว่าปู่พราหมณ์มันบุบมันตี๋เจ้าจารีน้องกัณหา สองกุมารก็มาสะอึกเอิดอ้อนไห้ ฮัลโหล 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 สองกุมารก็มาสะอึกเอิดอ้อนไห้ เรียกหาแม่ออกไท้มาทีลา ปู่พราหมณ์มันนามันก็มาตี๋สองเจ้า เข้าป่าไม้ไปพราน เนี่ย บุบเข้าตี๋ไปตี๋ไป ปู่พราหมณ์โขด คนต่างประเทศคนนั้นก็โขด พระราชพระเลศลุกขึ้นตี๋นจดขันตั๋วเก่า ก็ถาม โห เป๋นเยียะอย่างอั้น โอ้ ก็จังปู่พราหมณ์นั่นน่ะ มันบุบอีกกัณหาจารี มันตี๋กัณหาจารี โขดหื้อมัน ฟังไปอย่างอั้นไปเหีย โขดหื้อเจ้าจารี โขดหื้อน้องกัณหา ตี๋นจดขันเหียเบอะเหียเบอะ เมือแผวบ้านไห้ไปหาบ้านปู้น เมียมันถาม สูฟั่งมาหยัง โอ้ สูไปฮู้หยัง ปู่พราหมณ์มันบุบอีวันดี กิ๋นเกื้อไปมา เปิ้นว่าไห้กิ้งเกือกไปมา มันบุบอีวันดี กิ๋นเกื้อไปมา อู้ก็บ่ถูกเน่อเปิ้น อันเนี้ย ไปกับเปิ้น แต่ไปโขดไปเกียดเหีย ฟังว่ากุมารตังสองได้ตุ๊กข์ได้ยาก ไห้ตวยเปิ้นก็มี อันนี้ไปกับเปิ้น แต่บ่ฮู้เรื่อง บ่ฮู้ราวหยังสักอย่าง อันนี้ฮ้องว่าฟังแล้วก็กลับ ใจ๋กลับ บางทีก็ไปกับเปิ้น ฟังกบฟังกลับ แถมอันว่าฟังเก็บ อันใดตี้มันถูกต๋ามอุปนิสัยเก็บไว้ จะไปเยียะอย่างอั้น เฮาเป๋นแม่น้า อย่าไปค้ำลูกติดผัว มันก็หัวใจ๋ เฮาก็หัวใจ๋ มีหลายต่อหลายคนเฮานี่ยังใจ๋ต่ำอยู่ หันคนบ่เป๋นคน บางทีเพราะตัณหาราคะของผัว เมียเก่าต๋ายไปก็ดี หนีละไปก็ดี ละลูกไว้ ไปได้แม่ใหม่ โอ้ แม่ใหม่ก็ใจ๋ไม้ไส้ระกำเหลือเกิน บ่ฟังใต้บ่ฟังเหนือ ค้ำลูกติดผัว ฮัลโหล นี่หยัง คนเดิมนั่นน่ะเน่อ ตุ๊ลุงทองคนเก่านั่นน่ะ ตี้เตศน์มหาชาติแต่ก่อนนะ นะ ได้ย้างไปเหียกำแล้ว บ่าเดี่ยวนี้อายุนักแล้ว ก็เลยมาเตสน์แถมใหม่ ปรับปรุงแถมใหม่ เพราะมีวิญญาณในก๋านเตสน์ธรรมนะ โอ้ มันตึงขวัดขวัดขวัดนั่นน่ะ อันใดอะ ดีแต๊ ฟังไปเรื่อยๆ เน่อ บางคนก็ใจ๋ไม้ไส้ระกำเหลือเกิน อย่างตี้ตุ๊ลุงว่า หันคนบ่เป๋นคนไปเหีย ลูกติดผัว ก็คือเหมือนกับลูกตั๋วเก่านะ ในต๊องในไส้นะกะ ไปฮักป้อมันอย่างเดียวและจังลูก มีนักต่อนักนะ กรรมจั้งสนองเน่อ บอกหื้อ จะไปเยียะอย่างอั้น มันบ่ดีอยู่ตี้ไหนก็ก้อยเอาอกเอาใจ๋มัน ลูกติดผัว จ๋าป้อจ๋าแม่ใส่มัน ฮักเหมือนกับลูกในต๊องในไส้ พระพุทธเจ้าเปิ้นทำเป๋นตั๋วอย่างมาละลูก เฮาในฐานะตี้เป๋นพุทธบริษัท อันนี้อู้จริงๆ นะ พญาสรีสุทโธทนะ ได้พระนางเจ้าสิริมหามายามาเป๋นมเหสี พอได้เป๋นมเหสีแล้วก็ประสูติเจ้าชายสิทธัตถะ คือพระพุทธเจ้าของเฮานี่นะ ได้ 7 วัน นางสิริมหามายาก็เลยทิวงคต คือต๋าย ละเจ้าชายสิทธัตถะไว้อยู่กับพระเจ้าสุทโธทนะ พระเจ้าสุทโธทนะก็หันว่า บ่มีใผเลี้ยง ใผผ่อใผกอย แม่เลี้ยงนางนมก็ยังบ่เต้าแม่ ก็เลยได้นางโคตมีเนี่ย ประชาบดีโคตมีนะ เอามาเป๋นมเหสีเต๊อะ ประชาบดีโคตมีก็บ่ใจ้ใผ เป๋นน้องของพระนางเจ้าสิริมหามายาเนี่ย ก็เลยมาแต่งงานแถมใหม่ อยู่ต่อมาเกิดลูกแถมสองคน กับประชาบดีโคตมี จื้อนันทะกับรูปนันทา พระนางประชาบดีโคตมีก็ฮักเจ้าชายสิทธัตถะ เหมือนกับลูกในต๊องในไส้ เพราะเป๋นลูกปี้สาวของตั๋วเอง อ่อมกล่อมเลี้ยง กล่อมเกลี้ยงเลี้ยงดูมา หื้อเป๋นตั๋วอย่างกับจาวพุทธของเฮา บางทีส่วนมากนี่ตี้เฮาหัน ใจ๋ใค่ต่ำไป ลูกของตั๋วก็มี ลูกติดผัวก็มี ไปฮักลูกของตั๋วนักล้ำไป แล้วบ่ฮักลูกติดผัวมาก็มี บางทีลูกติดเมีย ป้อน้าจัง บ่หื้อกิ๋นข้าวกิ๋นน้ำ ค่ำเขก็มี จะไปเยียะอย่างอั้นเน่อ ขอฝากปี้ฝากน้องไว้เต๊อะ อันเนี้ยธรรมะ ธรรมะตี้ตุ๊ลุงออกประกาศมันเป๋นเจื้อเอี้ย อย่าไปค่ำไปเขกั๋น แป๋งจิตแป๋งใจ๋กา หื้อเหมือนกับลูกของเฮาอั้นนะ เถิงจะติดเมียมาก็จ้างเต๊อะ เหมือนกับลูกของเฮานะ เลี้ยงดูผ่อกอยเปิ้น ใผว่าสักเตื้อ ต้องก๋านป้อเปิ้นแล้วจังลูกเปิ้น ต้องก๋านแม่เปิ้นจังลูกเปิ้น ขอพุทธบริษัทของเฮา อย่าไปเยียะ อย่าไปทำ ในศาสนาพุทธของเฮาเนี่ย มีตั๋วอย่างแล้ว อย่างพระเจ้าสุทโธทนะน่ะ เกิดเจ้าชายสิทธัตถะมา เอานางประชาบดีโคตมีมาเป๋นแม่น้า ก็ยังฮักยังแปงเหมือนกับแม่แต๊ ดูแลใจ๋ใส่ ซื้อเตี่ยวก็ซื้อเหมือนกั๋น ซื้อเสื้อก็ซื้อเหมือนกั๋น หื้อแป๋งจิตแป๋งใจ๋เอา หื้อเป๋นคนใจ๋บุญ หื้อเปิ้นได้อวดได้อ้างพ่อง โอ้ บางเตื้อมีคนมานั่งส่อตุ๊ลุงนะ อินดูบ่าน้อยนั้น ตุ๊ลุงยังเอามาอยู่วัดเหีย แม่น้ามันค่ำหัว ข้าวก็บ่ได้กิ๋นดี น้ำก็บ่ได้กิ๋นดี ผ้าผ่อนต้อนสบายเฮียนหนังสือ ส่งกับลูกตั๋วเก่า ลูกติดผัวมา บ่ส่งสักกำ ตุ๊ลุงเอามาไว้วัดเหียเต๊อะ อย่างอี้ก็มี ขอเมตต๋าเต๊อะ ป้อออกแม่ออก มันเป๋นอกุศลนะ มันเป๋นปาปกรรมนะ มันเป๋นบาปเป๋นกรรมนะ ขอฝากขอฝังไว้เต๊อะ ตี้ตะกี้โทรมาถามว่า ตุ๊ลุงตี้ออกอากาศเวลาเนี้ย วันเนี้ย เป๋นตุ๊ลุงต๋นเก่านั้นกา ตี้เตสน์ธรรมตุ๊จกตะก่อนต๋ามบ้านเหนือบ้านใต้ ขอตอบว่าเป๋นคนคนเดียวกั๋นนั้นแล้ว เป๋นคนคนเดียวกั๋นนั้นแล้ว แต่ก่อนนั้นเมื่อหนุ่มเมื่อกำ ก็ดุเดือดพ่อง อู้ซื่อๆ นะ ปอบ่ได้อยู่ได้ย้าง วันสองตี้สามตี้ เดี๋ยวนี้เปงนี่ วันเดียวห้าตี้ก็มี จ๋นในตี้สุด ไตในต๊องเนี่ย ทนบ่ได้ก็เลยไตวายเรื้อรัง ไปอยู่โฮงยา ก็นอนแจ้โฮงยา 6-7 ปี๋ เบาบางลงมาก็ออกมาอยู่วัด พอปี๋ตี้ 8 สบายมาหน้อยก็เริ่มประกาศธรรมตางสถานีวิทยุแถม บอกว่าเป๋นคนเก่านั้นละ ตุ๊เจ้าทองคนเก่านั้นละ เพราะว่าเฮาหุม เฮาชอบ เฮาใค่ได้คนดีไว้กับบ้านกับเมือง บ่แนะนำบ่พร่ำสอน มันก็จะแตกระแหนแบนแบ้ไป ก็หื้อปี้น้องตังหลาย บ่ถ้าวิตกกังวลหยัง ตุ๊ลุงจะสบายกา บ่สบายกา ฟังเอาเมื่อเจ๊าก็แล้วกั๋นเต๊อะ ถ้าบ่สบายก็ดักปิ้งอะ เมื่อเจ๊า ตุ๊ลุงจะออกกู้เจ๊า บ่มีวันเสาร์วันติ๊ด บ่มีวันโกนวันพระหยังสักอย่าง บ่มีก๋านปิด ฟังไปเต๊อะ เก็บใส่อกใส่ใจ๋ไปเต๊อะ จะไปใจ๋ต่ำ ธรรมะนี้แหล่งฟังแหล่งใจ๋สูงขึ้น อย่าไปใจ๋ต่ำ ตุ๊ลุงเกยนำกำมาเสนอว่าจีวิตของคนตี้ล้มเหลว เปิ้นว่าเพราะเหตุมีอุปสรรคในก๋านกึ๊ดผิดทำผิดมาได้หลายข้อแล้ว เป๋นต้นว่าจีวิตตี้ล้มเหลว เพราะเหตุว่าบ่เข้าใจ๋คนอื่น อันนี้เป๋นข้อตี้นึ่ง สอง บ่ประมาณในก๋าน บ่ไม่ประมาณคนตน บ่ฮู้จักประมาณในตนเอง จีวิตก็ล้มเหลว สาม ไม่เดียงสา เดียงสาต่อก๋าน บ่ฮู้เรื่องก๋านงานตี้เฮาจะทำก็เลยล้มเหลว สี่ ไม่สำนึกผิดชอบ บ่สำนึก บ่ฮับอะหยังความผิดความชอบหยังสักอย่าง ไปโยนหื้อคนอื่น บ่แก้ไขปรับปรุง แล้วข้อตี้ห้า โลภโมโทสัน ตี้ได้อธิบายไปเมื่อตะวานี้ โลภโมโทสัน คือเป๋นคนขี้โลภ จะเอานักล้ำไป เกินล้ำไป อันเนี้ยอนาคตก็จะล้มเหลว เพราะว่าเมื่อคนบ่ฮู้นั้นอาจจะได้ พอฮู้ไปฮู้ไปเขาบ่เล่นตวยละ สมมติว่าก๊าขายรายล่อง ขายเครื่องก่อสร้างก็ดี ขายข้าวสารก็ดี ขายอะหยังสะปะสะปื๊นน่ะ เอาก๋ำไรนักล้ำไป เปิ้นก็ยอมซื้อ ซื้อไปซื้อมาไปถามตี้อื่น มันถูกเหลือของเฮา เฮาขายแปง เมินเข้ามาเข้าใผบ่มาซื้อละ อันเนี้ยก็จะล้มเหลว กำบ่าเก่าเปิ้นว่า ใค่กิ๋นนัก หื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อย หื้อกิ๋นเต้าหัวไม้มือ โบราณเปิ้นว่าอย่างอั้น ใค่กิ๋นนักกิ๋นเต้าป๋ายก้อยเจื้อใด กิ๋นเตื้อน้อยเตื้อน้อย จะไปเอาก๋ำไรนักล้ำไป โมกโม้เอากำเดียวเนี่ย มันจะล้มเหลว อย่างตี้เฮาหัน และได้ยินได้อ่านหนังสือพิมพ์ เมื่อหัวทีก็เอาหน้อยเดียว เอาขนยาบ้า บอกสัก 100 เม็ดนี้บ่มีใผหัน เอาไปขายได้ก๋ำไร เอ๊ะ ถ้าเอา 200 เม็ดมันจะได้นักกว่านี้ เอา 200 เม็ด ปลอดภัย ถ้าเอา 300 เม็ดมันจะได้เหลือนี้ ก็เอา 300 เม็ด ก่อขึ้นก่อขึ้นเป๋นปันเป๋นหมื่นเม็ด มีแล้ว เปิ้นจับได้ยึดได้ เอาไปสอบสวนก๊ายาบ้า ทรัพย์สมบัติตี้ได้ก๋ำไรจากยาบ้า คนไทยเฮานี่มันชอบรถ เอามาซื้อรถ รถคันเดียวก็บ่ปอเตื้อ เอาสองคัน ผัวกั๋นเมียกั๋น โดนเปิ้นยึดหมด แป๋งบ้านแป๋งจอง หอเฮือนเดือนดาว โดนยึดหมด หมดเนื้อหมดตั๋วเลย ชีวิตก็เลยล้มเหลว เพราะว่าโลภโมโทสัน โลภโมโทสันนี่มันเป๋นกำคล้องจองกั๋น โลภะนี่เป๋นประธาน โทสันนี่ก็เป๋นวลี โลภกับโต้ษนี่มันอยู่ตี้เดียวกั๋น โลภนักก็มีโต้ษนัก โลภน้อยก็มีโต้ษน้อย อย่างตี้เขาเล่าหื้อฟังว่า ไปแอ่วบ้านเปิ้น โอ้ ไปหันบ่าแตงลาย เปิ้นว่า ใค่ได้ก็เอาไปกิ๋นก่ะ ไปเผื่อปี้เผื่อน้อง เอาเต้าใดก็บ่ปอ เป๋นเจ็ดแก่นแปดแก่นปู้น สะปายพ่อง อุ้มพ่อง มาเตียวมาหนักเข้าหนักเข้า เอาออกขว้างเตื้อแก่นเตื้อแก่น มาแผ่บ้านเหลือบ่าแตงลายสองแก่นแต๊ มันจะเอานักอะ มันหนักตั๋วเก่า ชนิดเนี้ยมันเป๋นปาปธรรม ขอฝากขอฝังไว้หื้อกับปี้กับน้อง อย่าไปหันแก่ตั๋วเกินไป ตี้โบราณเปิ้นว่า หัวใจ๋เจ้าหัวใจ๋ไพร่ มันห้อยอยู่ตี้เดียวกั๋น หัวใจ๋เจ้าหัวใจ๋ไพร่ มันห้อยอยู่ตี้เดียวกั๋น อย่าไปกึ๊ดว่านับได้นับเอาไปเลย หัวใจ๋คนอื่นก็อย่างหัวใจ๋เฮานั้นน่ะ มันบ่ใจ้มันบ่ฮู้ มันบ่ใจ้มันง่าว มันฮู้หมด แต่มันปากบ่ได้บ่ดาย เพราะมันบ่มีอำนาจ เฮาเป๋นคนมีอำนาจ ไปเอานักกว่าเปิ้น เอาเปรียบเปิ้นล้ำไป โลภโมโทสันนี้ระวัง อนาคตจะล้มเหลวอย่างตี้เปิ้นว่าเนี่ย เปิ้นว่าสาเหตุแห่งความล้มเหลวเนี่ย นึ่ง บ่เข้าใจ๋คนอื่น สอง บ่ประมาณในตนเอง สาม ไม่เดียงสาต่อก๋านต่องาน สี่ บ่สำนึกผิดชอบ ห้า โลภโมโทสัน หน้าเลือดเกินไป ปากเต้าใดว่าเต้าใดก็จ้างเต๊อะ ว่าเฮานี่ตึงบ่โลภบ่อำหยังของใผ บ่ใค่ได้ใค่มีหยัง ปากเต้าใดก็จ้างเต๊อะ เขาบืนปากใส่ตวยก้น เปิ้นฮู้พฤติกรรมของตั๋วอยู่ ตี้ตั๋วก่ำลังทำนั้นน่ะ ก็คือก่ำลังโลภโมโทสัน โลภเอาของเปิ้น หื้อได้นักเหลือเปิ้น แล้วเสียประวัติตวยนะ บ่ใค่มีใผเคารพนับถือ คนเจออี้ แบ่งเบาหื้อเต้าๆ กั๋น หันคนเป๋นคน อย่าไปหันคนเป๋นหมูเป๋นหมา เป๋นผักเป๋นไม้ หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วพ่อง หื้อระวังอนาคตจะล้มเหลว เฮากึ๊ดว่าเฮาอาจจะบ่ได้เปิ้งเขา อย่าไปกึ๊ด บางทีอนาคตไปหน้าน่ะ อาจจะได้เปิ้งเขาก็ได้ ตี้เฮาแบ่งอย่างบ่เต้าๆ กั๋นนั้น บ่ได้ว่าหื้อใผคนใดคนนึ่ง ว่าตึงหมดเนี่ย คนใดฟังก็ว่าหื้อตึงหมดเนี่ย หื้อเก็บไปใส่อก เก็บไปใส่ใจ๋ วัดบางวัดบ่ใค่มีตุ๊เจ้า บ่ใค่มีพระเณรอยู่ เพราะว่าตุ๊หลวงเจ้าอาวาสโลภโมโทสัน อันใดก็จะเอาเป๋นของตั๋วบ่ตกบ่เสี้ยง เมื่อเขามาอยู่ใหม่นั้นจะดิ้ง เมินเข้า เมินเข้า เขาหันนิสัยหนีไปอยู่ตี้อื่นเหียหมด บ่อยู่กับตั๋วเอง เฒ่าแก่แลมอนมาจะใจ๊หยังบ่ได้ละ ชีวิตจะล้มเหลว เฮาไปหันครูบาอาจ๋ารย์บางคนบวชตั้งแต่น้อยๆ มาจ๋นป้อเฒ่า โอ้ ป้อเฒ่ามาถูกได้จ้างคนอื่นมาอุปัฏฐาก ลูกศิษย์ลูกหาบ่ได้ใจ๊สักคน ไปคนตี้คนตางก็เพราะว่าครูบาต๋นนั้นขี้โลภ โลภโมโทสันล้ำไป เปิ้งปี้ก็บ่ได้ เปิ้งน้องก็บ่ได้ ลูกหลานมาหาแตนตี้จะอ้อมเอ้ออ้อมอ้อย มีก้าด่าอย่างเดียว หมู่นี้เป๋นต้น อันนี้ขอฝากไว้ อยากจะหื้อจีวิตรุ่งโรจน์นั้นจะไปขี้โลภ โลภโมโทสันล้ำไป เอาขอบบ้านแดนเมือง ไปผ่อบางประเทศ แป๋งอาวุธไว้ไล่คน ไล่คนหื้อไปอยู่หั้นน้อยนี่น้อย เอาแผ่นดินไว้เป๋นของตั๋ว เมื่อลูนมาเดือดร้อน หมอนั้นก็จะแยกแผ่นดิน หมอนี้ก็แยกแผ่นดิน เพราะความโลภโมโทสันนั่นเอง อันนี้เป๋นข้อตี้ห้า ข้อตี้หก เย่อหยิ่งยโส เย่อหยิ่งยโส ฟังหื้อก่อนเน่อ คนตี้ล้มเหลวนะ อันนี้เป๋นกำไทยนะ เย่อหยิ่งยโส ถ้าเป๋นกำเมืองเฮาก็ได้ความว่าจองหอง จองหองจองก้อง เหมือนกับกาฝากไม้ เมื่อหัวทีก็นกขี้เข้าใส่ เกิดเป๋นขึ้นมาเป๋นงอก เป๋นกาฝากไม้อยู่กับต้นไม้ พอใหญ่เข้า ใหญ่เข้า ใหญ่เข้ามา เอากิ่งไม้ เอาต้นไม้ล้มเหลวหมด ตั๋วไปครองเหีย หรือบ่อย่างอั้นก็เหมือนไม้ลุงไม้ไฮ นกไปเกาะกับต้นไม้ นกไปกิ๋นไม้ลุงไม้ไฮ ขี้หยอดใส่ต๋ามโพรงไม้ เมินเข้า เมินเข้า แตกเป๋นกอเป๋นต้นขึ้นมา ไปกอดเอาต้นเก่าต๋ายไปหื้อหมด ตั๋วก็เลยครองมาเป๋นต้น เป๋นต้นไม้ลุงพ่อง ไม้ไฮพ่อง ไม้สะหลีพ่อง ไปผ่อตี้เจดีย์ธาตุเก่าๆ มีก้าไม้ลุง ไม้ไฮ ไม้สะหลี เมินเข้า เมินเข้าก็ไปทำเอาฮากเอาหยังไปเซาะไปซอน เจดีย์หักพังปะตกหมดเสี้ยง ถ้าอย่างอี้แล้วก็แสดงว่ามีก้าทำลายกับทำลาย ข้อตี้นี้มาเปรียบกับคนเย่อ คนเย่อหยิ่งยโสนี่เอง จองหองจองก้อง กึ๊ดว่าตั๋วหลวกกว่าปี้กว่าน้อง กึ๊ดว่าตั๋วดีตั๋วเด่นกว่าปี้กว่าน้อง นามสกุลนี้ วงศ์สกุลนี้ ใผบ่เต้าตั๋วเก่า เย่อหยิ่งจองหอง อันนี้ก็อนาคตบ่สดใสนะ ขอฝากไว้เต๊อะ ปี้น้องข้องหิ่งตังหลาย อย่าไปกึ๊ดว่าคนเนี้ย เฮาแน่เหลือเปิ้น เก่งเหลือเปิ้น ดีเหลือเปิ้น ปายลูนมาถ้าล้มละลายแล้ว ใผบ่ใก้บ่ก๋ายแล้ว ใผบ่จ้วยบ่เหลือแล้ว เพราะความเย่อหยิ่งยโสของตนเอง จองหองจองก้อง บ่เข้าปี้บ่เข้าน้อง บ่ผ่อใผ หันคนอื่นเป๋นคนต่ำไปหื้อหมด ทั้งๆ ตี้เป๋นลูกป้อเดียว เป๋นลูกแม่เดียวกั๋น กิ๋นนมเต้าเดียวกั๋น พอได้ดิบได้ดีได้สูงเหลือเปิ้นน้อยก็กึ๊ดว่าสูงเหลือเปิ้น หมู่ปี้หมู่น้องต่ำเหลือตั๋ว ขอเมตต๋าหื้อระวังไว้เน่อ คนจ๋ำพวกนี้ พอใหญ่หน้าก้าบานมา เยียะหยังใผบ่จ้วยเน่อ เยียะหยังใผบ่จ้วยบ่เหลือ ป่อยมัน เดือดร้อนไปหั้น ในตี้สุดก็ต๋ายอยู่คนเดียว เย่อหยิ่งยโส เหมือนกับราชสีห์กับหนู วันนึ่งราชสีห์นอนหลับอยู่ หนูไปไต่ไปไต่มา มันก็บ่ฮู้ว่าเป๋นราชสีห์ ไต่ไปไต่มาราชสีห์รำคาญ เอาตี๋นเข้าย่ำหนูไว้ หนูก็ฮู้ว่าเป๋นราชสีห์ขอจีวิต ถ้าต้านจะมีเรื่องหยังเดือดร้อน ขอบอกหื้อข้าเต๊อะ ข้าจะจ้วย ขอป่อยจีวิตข้าไปเต๊อะ ราชสีห์ว่า คนอย่างมึงน่ะ จะมาจ้วยกูได้อย่างใด ตั๋วเต้ามันหยังฮู้ หนูก็ขอเข้าก็เข้า ราชสีห์รำคาญก็เลยป่อย แถมสักยามนึ่ง ราชสีห์ไปติดแฮ้วของนายพราน เดือดขึ้นเต๋มแพะเต๋มป่า โอ้ย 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 ขอใผมาจ้วย ใผบ่จ้วยสักตั๋ว เพราะราชสีห์นี่อย่างเฮาหันนะ โอหัง ยโส ดูหมิ่นคน ดูหมิ่นสัตว์ หนูได้ยินเข้าใส่ อันนี้เป๋นเสียงราชสีห์ก็ล่นมา เออ ราชสีห์ ข้าจะจ้วยเน่อ ก้อยเอาเขี้ยวสองซี่ขบเจื้อกบ่วงของนายพรานเตื้อน้อยเตื้อน้อย ในตี้สุดมา เจื้อกก็ปุดก็ขาด ราชสีห์เลยป๊นบ่วงแห่งมาร คนเฮาจะไปกึ๊ดว่าคนอื่นง่าว เฮาหลวกคนเดียว มันตึงเต้าเดียวเต้ากั๋นนะ ขอเต๊อะ อยู่อย่างปี้อย่างน้องดีกว่า ใผหันใผไปใผมาก็ตั๊กตอ ใผมาขอนอนวัดก็หื้อนอน เออ บ่ใจ้ว่านับได้หื้อนอน ต้องสอบสวน สืบสวนเนี่ยดีๆ ก่อน เพราะคนดีก็มี คนฮ้ายก็มี อันนี้เป๋นข้อตี้หก ยังมีอยู่เน่อ ตุ๊ลุงจะได้นำมาอธิบายหื้อแถม ขอฟังไปเรื่อยๆ เน่อ ขอบคุณปี้น้องตังหลาย เออ เอาแล้ว ขอสวัสดี มีโจคมีชัยเหมือนกั๋นกู้คนเน่อ